ރާއްޖޭގެ ތަރައްގީގަ ކުރިއާ އަޅާބަލާއިރު މިހާރު އޮތް ހާލަތު ފާހަގަކުރައްވާ އެމަނިކުފާނު ވިދާޅުވީ، މީގެ 14 އަހަރު ކުރިން ރާއްޖެއަކީ މިޑްލް އިންކަމް ގައުމެއްގެ ގޮތުގަ ކަނޑައެޅި އާމްދަނީ ބޮޑުވެގެން ދިޔަ ނަމަވެސް، އެއްވެސް ވެރިކަމެއްގަ އެއްވެސް ސަރުކާރަކުން ވިސްނާފަ ނެތީ ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ޚިދުމަތް ފޯރުކޮށްދިނުމާ މެދު ކަމަށް. އޭގެ ނަތީޖާއެއްގެ ގޮތުން 2018 ވަނަ އަހަރު އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރުވެސް، ރަށްރަށުގަ ފެނާ ނަރުދަމާގެ ނިޒާމު ގާއިމްނުވެ، ކަރަންޓުގެ ޚިދުމަތް ފޯރުކޮށް ނުދެވޭ ކަމަށް. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ގޮތުގަ އެމަނިކުފާނުގެ ވެރިކަމުގެ ފުރަތަމަ ހަފްތާ ތެރޭގަވެސް އެންމެ ފުރަތަމަ ރައްޔިތުންގެ ފަރާތުން ލިބުނު އެއް ޝަކުވާއަކީ ކަރަންޓުގެ ޚިދުމަތް މެދުކެނޑުމުގެ ޝަކުވާ ކަމަށާ، އެ ހިސާބުން އެމަނިކުފާނުގެ ސަރުކާރުގެ އަމާޒަކަށް ހެއްދެވީ މި ވެރިކަމުގެ 5 އަހަރުގެ ދައުރު ހަމަވާއިރު، ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އެކަށީގެންވާ ގޮތަށް ކަރަންޓުގެ ޚިދުމަތް ގާއިމްކުރުން ކަމަށް. އެގޮތުން މިހާރު ރާއްޖޭގެ ރަށްތަކުގެ ކަރަންޓުގެ ޚިދުމަތަށް ގެންނަމުންދާ ބަދަލުތަކުން ކުރިއަށް އޮތް 50 އަހަރުގެ ތެރޭގަވެސް ކަރަންޓުގެ މާބޮޑު މައްސަލައެއް ކުރިމަތި ނުވާވަރަށް ކަންކަން ކުރިއަށް ގެންދަވާނެ ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. އަޅުގަނޑުމެންގެ ވެރިކަމުގެ 5 އަހަރު ނިމޭއިރުގަ ރާއްޖޭގަ ކަރަންޓުގެ ޚިދުމަތް ނުލިބޭ އެއްވެސް ރަށެއް އޮވެގެން ނުވާނެ. އަޅުގަނޑުމެން މިކަން ކޮށްދެން ވާނެ. އިރާދަކުރެއްވިއްޔާ ފެނަކާގެ އެމްޑީއާ ޓީމާއެކު އަޅުގަނޑުމެން މިގެންދަނީ މިކަން ފުރިހަމަ ކުރަމުން. ރާއްޖޭގެ ރަށްތަކުގަ މި ގާއިމްކުރާ އިންޖީނުގެތަކުގެ ކެޕޭސިޓީއާ އެކުގަ ކުރިއަށް މިއޮތް 50 އަހަރަށް އިރާދަކުރެއްވިއްޔާ ދަތިކަމެއް ނެތި އިންޖީނުގެތަކުން ކަރަންޓު ދިނުމުގެ ކެޕޭސިޓީ ހުންނާނެ. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މާމެންދޫ ކައުންސިލުން ހުށަހެޅުއްވި ކަންކަމުގެ ތެރެއިން މާމެންދޫގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ބައެއް ކަންކަން އިއުލާން ކުރައްވާފަ. ރައީސް ފާހަގަކުރެއްވި ކަންތައްތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އަދި ބޮޑު ކަމަކަށް އޮތީ އެރަށުގެ ރަށްގިރުމުގެ މައްސަލައަށް ހައްލު ހޯދާދެއްވުން. ގާފަލިފް މާމެންދޫގެ އުތުރު ފަރާތުން ރަށް ގިރުމުގެ މައްސަލަ ބޮޑުވެފައިވާއިރު، މީ މުޅި އެ ސަރަހައްދުގެ ރައްޔިތުންގެ ވެސް ކަންބޮޑުވުން ފާޅުކުރަމުން އަންނަ ކަމެއް. އެކަމާ ގުޅިގެން ރައީސް ވިދާޅުވީ، އަންނަ އަހަރު ބަޖެޓްކޮށްގެން އެރަށުގެ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތް ކުރައްވާނެ ކަމަށް. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ކައުންސިލުން ދެންނެވި ގޮތަށް ފުލުހުންގެ އަދަދު އިތުރުކޮށްދެއްވާނެ ކަމަށާ، ސްޕޯޓްސް ފިޝިންއަށް ބޭނުންވާ ކަނދުފަތި ލަސްތަކެއް ނުވެ އަޅުއްވާ ދެއްވާނެ ކަމަށް ވިދާޅުވެފަ. މީގެ އިތުރުން ވެސް މާމެންދޫގެ ސިއްހީ މަރުކަޒުގެ ޚިދުމަތް 24 ގަޑިއިރަށް ބަދަލުކުރުމާ ގުޅޭގޮތުން ހެލްތް މިނިސްޓްރީއާއެކު މަޝްވަރާ ކުރައްވާނެ ކަމަށާ، ވޮލީ ކޯޓް ކައުންސިލުން ދެންނެވި ފަދައިން ރަނގަޅުކޮށްދެއްވާނެ ކަމުގަ އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ.